వైఫై ఆన్ చేయాలనుకున్నా, ఈ వైఫై అనే బటన్ ఉంది కదా ఇక్కడ, దీన్ని 3 సెకండ్స్ హోల్డ్ చేసి పట్టుకోవాలి గట్టిగా. హోల్డ్ చేసి పట్టు, సింబల్ కనపడుతుంది కదా, వైఫై సింబల్. ఎల్జీ థింక్ యాప్ డౌన్లోడ్ చేసుకుని దాంట్లోకి వెళ్ళి సైన్ అప్ అవ్వాలి ఫస్ట్, గూగుల్ అకౌంట్తో కానీ ఫేస్బుక్ అకౌంట్తో కానీ. ఒక్క నిమిషం అండి. యాక్సెప్ట్ ఆల్. ఓకే. ఈమెయిల్ ఐడి పాస్వర్డ్ క్రియేట్ చేసుకోమనిద్ది. పాస్వర్డ్ 2 సార్లు క్రియేట్ చేసుకోవాలి. సైన్ అప్ అయిన తర్వాత నేమ్ క్రియేట్ చేసుకోమనిద్ది. నేమ్ క్రియేట్ చేసుకున్న తర్వాత ఎల్లో లొకేషన్, ఇక్కడ యాడ్ డివైజ్ అని ఉంది కదన్నా, యాడ్ డివైజ్ అని ఉండి ఎల్జీ థింక్యూ అని అంటే నీకు అక్కడ ఏసీ తీసుకునేటప్పుడు వాషింగ్ మిషన్ అయినా ఏదైనా వైఫై ఆప్షన్ ఉందంటే యాడ్ డివైజ్ కొట్టాలి. కొట్టినాక దానికి రైట్ సైడ్లో స్టిక్కర్ ఒకటి ఉండిద్ది, దాని మీద స్కానర్ ఉండిద్ది. స్కానర్ పెట్టైనా ఇది స్కాన్ చేసుకోవచ్చు, లేదంటే దీంట్లోకి వెళ్ళి చేయొచ్చు. ఇలా వచ్చిన తర్వాత యాడ్ డివైజ్ అని కొట్టేసి స్కాన్ చేసేసి యాడ్ డివైజ్ అని కొట్టేసేసాం అనుకో, పేరైద్ది. ఇది ఏసీకి దగ్గరగా పెడితే కనెక్ట్ అయిపోయింది. మీకు కూడా పెడతాలే వీడియో. రిమోట్ కూడా ఉండిద్దండి. మనం బయట నుంచి ఆపరేట్ చేసుకోవచ్చు. కరెంట్ బిల్ ఎంత వస్తుందో తెలుసుకోవచ్చు. వైఫై ఉంటే 100% రావాలి, ఆ తర్వాత కనెక్ట్ అయ్యిద్ది. వైఫై పాస్వర్డ్ అడిగిద్ది, వైఫై పాస్వర్డ్ ఎంటర్ చేయాలి. ఇలా వచ్చింది. ఆ తర్వాత వైఫై పాస్వర్డ్ కొట్టి కనెక్ట్ అని కొడితే కనెక్ట్ అయిపోయింది. కనెక్టింగ్ టు డివైస్ అని 100% లోడ్ అయింది. 100% లోడ్ అయిన తర్వాత వైఫై కనెక్ట్ అయింది. 2 బీపులు వచ్చింది ఏసీలో. నువ్వు యాప్ ఓపెన్ చేయగానే ఇలా వచ్చింది. ఇదిగో ఇది ఉంది కదా సింబల్, ఈ సింబల్లోకి వెళ్ళు. ఈ సింబల్లోకి వెళ్ళగానే బయటికి వెళ్ళినాక ఇంకా ఇప్పుడు దీనిలోకి ఈ వైఫై కనెక్ట్ అయిపోయి ఉంటుంది. బయటికి వెళ్ళినాక బయట నువ్వు ఎక్కడి నుంచైనా ఇంటర్నెట్ ద్వారా ఇదిగో ఇలా తగ్గిస్తే ఇలా తగ్గిపోతా ఉంటుంది. ఇదేమో తగ్గించుకోవడం పెంచుకోవటం. ఇదేమో ఫ్యాన్ స్పీడ్, ఇది ఎయిర్ ఫ్లో, ఇదేమో హై కూలింగ్ విరాట్ అని ఉంది కదా, ఇది AI ప్లస్. ఇది ఏంటంటే ఇప్పుడు నువ్వు 1 వారం వాడిన డేటాని వైఫైలో AA+ ఆన్ చేసి పెట్టావు అనుకో, 1 వారం వాడిన డేటా తీసుకునేది ఫస్ట్ వారం. 2వ వారం నుంచి AA+ ఆన్ చేయగల ఆ వారంలో నువ్వు ఎలా వాడావో అలాగే వాడిద్ది. సేమ్ ఆ టయానికి అలాగే వాడతా పని చేస్తూ ఉంటుంది. తర్వాత యూజ్డ్ ఫీచర్స్ అని ఉండే కదా, దీంట్లోకి వెళ్ళిన తర్వాత ఇక్కడ ఫిల్టర్ మేనేజ్మెంట్ అని ఉంటుంది. ఇది నీకు ఇదిగోన్నా యూజ్డ్ ఫీచర్స్ అని ఉంటాయి. ఈ పక్కన యూజ్డ్ ఫీచర్స్ లో ఇది 100% ఉంది కదా, 0కి వస్తే నువ్వు పైన ఫిల్టర్ క్లీన్ చేసుకోవాలి. మళ్ళా ఫిల్టర్ క్లీన్ చేసుకున్నాక దీని మీద నొక్కితే ఇక్కడ రీసెట్ బటన్ అని ఉంటుంది, ఇది కొట్టాలి. మళ్ళీ 100కి వెళ్ళిపోయింది అది. మళ్ళీ నీకు 0 రాగానే ఫిల్టర్ క్లీన్ చేసుకోవాలి. ఇక్కడ ఎనర్జీ మానిటరింగ్ అని ఉంది కదా, ఇది ప్రెస్ చేసావు అనుకో నీకు కరెంట్ బిల్ ఎంత వస్తుందో చూపించింది. మొత్తం గంటకి ఎంత వస్తుంది, ఇగో డేకి, వీక్కి, మంత్, ఇయర్కి మొత్తం ఎంత వస్తుందో చూపించింది. కరెంట్ కలపలేదండి ఇంకా. ఇదేమో పెంచుకోవడం తగ్గించుకోవడం అన్న, ఇంకంతే. షెడ్యూల్ టైం ఏమైనా పెట్టుకోవాలంటే ఇది ఆటోమేటిక్ AI+ కన్వర్టబుల్ అని ఉంది కదా, ఇది పెడితే నువ్వు 1 వారం వాడిన డేటాను సేవ్ చేసుకొని ఆ వారం నువ్వు ఎలా వాడావో అదే విధంగా ఆటోమేటిక్గా వాడింది. నెక్స్ట్ వారం వైఫై ఉన్నా లేకపోయినా ఫస్ట్ వారం మటుకు వైఫైతో వాడాలి.